You're a fucking, look at him. তুমি ছাড়ো না, তুমি খাই। ও আমারে মারছে। হাসানি। You're a fucking, look at him. তুমি ছাড়ো না, তুমি খাই। তুমি ওরা। ওই দেখো আমারে মারছে। হাসানি। আর ব্রিটিশ তরুণী ইয়াসমিন চৌধুরীর এই বিষয়টা কিন্তু অনেকেই জানরা। দীর্ঘ এক বছর ধরি কিন্তু তাইন সোশ্যাল মিডিয়াত ভাইরাল তান বাবার সম্পত্তি লইয়া। মরি না, ইতা হইতো পারে নি। আর সিএনজি ড্রাইভারে টোটাল প্রোটেকশন। বাঁচাইস, বাঁচাইস, আমার কই গেল ওরে। তানর অবস্থা খারাপ দেখিয়া ইমার্জেন্সি ভাবে অনেক টানিয়া গাড়ি লইয়া আলীনগর থাকি অনেক ইয়ে করিয়া, যানজট মারিয়া, অনেক কষ্ট করিয়া আমি উসমানী মেডিকেল পর্যন্ত আনিয়া পৌঁছাইছি। সাইডে দি কার এখান খাড়া করা, কারোর সাইডে দি না রাখি আমি ও সাইডে দি গাড়ি রাখছি, রাখি আমি মোবাইল টিপাইরাম। আখতা দেখি ওবা থাকি একজন মানুষ দৌড়িয়া আইরা। ও তাইন কইছইন, আমি তো আর নামে মানষে তাইনরে চিনরাম না, সুন্দর লইয়া দাড়ি আছে হালকা। তো তানর নাম হুনছি বাদে, এর নাম মুলক চৌধুরী। তখন তাইনরে যেহেতু দেখছি ওবা দৌড়িয়া আইরা ম্যাডামরে মারার লাগিন, তখন আমি গেছি দৌড় মারি। আমি দৌড় মারি যাইতেউ আমার মনো তখন আমি ম্যাডামর লগর, তো আমারে ধরিয়াউ তাইন আগে তুষি মারিছইন। খুব জোরে তুষি মারছইন। আমি এমনে চকুত ধরিয়া বইছি, তুষি খুব জোরে লাগছে আমার চউখে আর ওখানে। তো আমি বই গেছি, ম্যাডাম ওরা তাইন চুলো ধরছইন, চুলো ধরিয়া এক চুপ করলে ম্যাডাম এটা বাঁচাও, বাঁচাও। তো আমি আবার উঠছি, মাথা ইয়ে ঝাড়া মারি উঠছি, উঠি আবার ধরছি। ধরাধরিত ভাই আরো দুই তিনটা মার মারছইন। উঠে কইলাম, "ভাই, আপনে যে আমারে মাররা, আমি অইলাম কি সিএনজি ড্রাইভার, আপনারা মাইর করতা না করি আমি ধরলাম, আমি ধরলাম করি কিতা অপরাধ করলাম নি? তুমি দেখা যায় আমারে মারলায়।" বলে, "তুই আমার কান্দাত থাকি হরিয়া যা কুত্তার বাচ্চা," কইয়া ইয়ে করছইন। বাদে আমি আবার ধরছি। হুজুরে একজন তানর লগে আছলা, হুজুরে গিয়া কইলাম, "দেখউক্কা হুজুর, আমি অইলাম কি সিএনজি ড্রাইভার, আমি আইছি মাইর করতা না করি, মাইর লাগি সন্দর রাত আইছি, তাইন আমারে যে মারলা।" হুজুরে আর কিছু কইছইন না, না কইয়া তাইন আবার আইয়া ম্যাডামরে ধরাত চুলমুঠিত ধরিয়া তুষাইছইন এক চুপ। তো আমি আবার আইয়া ধরছি, হুজুরে ধরছইন। অন্য বিদেশির সাথেও এরকম হতে পারে, আপনারা একটু রুখে দাঁড়ান। আমারে অ্যাটাক করা হইছে নির্যাতন। আমি আমার সিলেট জেলা পুলিশে তারা খুব ভালা আমারে সাহায্য করার লাগি কইছে, আমি যাইতাম কি ওসি, নতুন ওসি, নতুন আলীনগর, বিয়ানীবাজার, নতুন বিয়ানীবাজার। আমি পাঞ্চ, আমি কিল খাইছি আমার গলাত, বুঝছইন নি? এখন জানো নি, আমি গিয়া পাইছি এনামুল হক চৌধুরী, আমার বড় জামাই, আর হুজুর, আর আরো মানুষ, কিন্তু তারারে আমি চিনি না। এর মাঝে আমার কয়েকটা ভাগনাইন। আর আমি গিয়াও পাইছি আমার বাবার বাড়ির সামনে তার গাড়ি। কেউ জানে না আমি যাইয়ার খানো আইজকু। হে জানলো কিলান আমি বাড়িত যাইয়ার। আমি গেছলাম ওসির লগে দেখাত, you know, Afsana একজন নতুন, আর নতুন ওসি আইছইন বিয়ানীবাজার, তারার লগে দেখি আমার বাবার বাড়িত উঠিছি, গিয়াও দেখি এনামর গাড়ি অনো। আরে হে ওসি তো লুকার, আর যেবলা জানো নি আন্দাইর অই গেছে, হে আইয়াও আমারে পিটাইছে। আরো মানুষ আছিল, আমারে, আমার চুল, আমার মুখ, আমার আস্তা কত রয়, আমারে তুষি, এমন শক্তি আমারে যে, আর আমারে যে আমার সিএনজি ড্রাইভারে বাঁচাইছে, আর আমার পিএস ববি, আর আমি 999 ডাকতে ডাকতে যে আমি গাড়ি দেখছি এনামর, জিডি করতে করতে তার উপরে, কিন্তু আমার পরিবারে জানোই নি ঘুষ দিয়া সবরে কিনিয়া রাখিলাইছইন। আমার সম্পত্তি নিবার লাগি, আমি sex crime victim. আমি আইয়াও 7 জুলাই আমি আমার কইছি না নি বারবার, আমি কইয়ার খালি সম্পত্তি নায়, আমি আইয়া কইয়ার আমার বাপরে তারা মার্ডার করছে। কে কে আছলা? আমি জানি, সবরে আমি চিনি না, খালি এনামুল হক চৌধুরী আর আমার হুজুর, ও যেন আমার নায়, আমার বাড়ির হুজুর। মসজিদের হুজুর। ওই, ওই। তারপরে দুইটা ভাগনা আছিল, তারা জানো নি, আর আমি যেই দেখছি তার গাড়ি অনো রাখা, কারণ তার কোনো প্রয়োজন নাই। এর মাঝে আমি লুকাইয়া আইছি আলীনগর, আইজকু ওসির লগে দেখা করতাম। অভিযোগ কে দিল, তারে জানাইলো, হে আসরর অক্ত বলে দৌড় দিয়া গাড়ি লইয়া আইছে। আর ও গাড়ির ছবি আমার কথা আছে। আর হে ওসি তো লুকাইছে নাই রে। আর যে সন্দেহ অই গেছে রে ভাই, রাইত ঘুম বুঝছেন নি? হে ভাই, রাইত ঘুম আর অইয়া। আর আমি লগালগ 999 ডাকছি। আইজকু সিএনজি ড্রাইভার যদি থাকতো না, তে আমি কিমান খুন অই গেল না আমার। আর আমি জানো নি খালি আমার পুলিশে কইছে, "আপনে দাঁড়াউক্কা, পুলিশ আমরা পাঠাইয়ার।" পুলিশ আইতে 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 তার হে অ্যাটাক। আর হেষে পুলিশ আইছে জানো নি, সিভিল কোনো পুলিশ আইছে না। আর ওসিয়ে তাইন ফোন বন্ধ করিয়া রাখছইন।